মাছ লওয়াত আইয়া আরো বিপদো দেখরাম। বর্তমানে লোকাল মাছর দাম বেশি। সব লোকাল। লালি শাক বেচলাম 15 টেকা, বউবাগলি বেচলাম 20 টেকা। ইটা বর্তমানে আছে আপনার ডলার মাল, মাছ বাজারর। বাজার মাছ অইলো গিয়া লোকাল মাছ, এখানে বালা মাছ, টাটকা মাছ। টেংরা বেচলাম 20 টেকা, মিষ্টি কদু বেচলাম 25 টেকা। বুঝছইন, যুগো বাজার লোকাল মাল বেশি মিলে। 7 দিন পরে বাজার দিছি। এই গাঙ্গো মাছ উঠে, সন্ধ্যার সময় উঠে। তো বোয়াল লোকেল, রুই আছে লোকেল, গুলশা টেংরা আছে লোকেল। টুকর বাজার মনে হয় দূর দূরান্ত থাকি মানুষ আয়। দর্শক, ইউকে বাংলা লাইভ এবং ইউবিএল টিভির জনপ্রিয় বাংলা স্ট্রিটে আপনাদেরকে স্বাগত জানাচ্ছি আমি আবুল হাসনাত। আজকে আমরা আছি এমন একটি বাজারে, যে বাজারের ঐতিহ্য যুগের পর যুগ ধরে রয়েছে। সিলেটের মধ্যে জনপ্রিয় সেই বাজার টুকর বাজার। টুকর বাজার তো একটা হলো গিয়ে ঐতিহ্যবাহী বাজার, এখানে সব কিছু পাওয়া যায়। আপনি এক থেকে আরম্ভ করে 100 পর্যন্ত পাইবা। সবাই দূর দূরান্ত থেকে এখানে বাজার করার জন্য আসে। সবাই যা কিছু চাহিদা, চাহিদা মতো সব কিছু পায় এবং নিত্য প্রয়োজনীয় যেগুলোর দাম আছে, এগুলো সব নিয়মিত ভিতরেও আছে, অতিরিক্ত কোনো দাম নাই। সিলেট থেকে অনেকটা কমে পাওয়া যায় টুকর বাজার। আর টুকর বাজার তো মাছ, বেশিরভাগ মাছ আছে যেগুলো, এগুলো লোকাল মাছও মিলে, প্লাস আরও কিছু আছে জিনিসপত্র, যেমন সবজি বাজার, সবজি তো বিখ্যাত টুকর বাজারে। এখান থেকে ঢাকা তো অনেক টমেটো, এই সে অনেক শাকসবজিও যায়। তো এগুলো সব কিছু হইলো গিয়ে মনে হয় টুকর বাজারে কিছু কিছু ঐতিহ্য জিনিস আছে। দূর দূরান্ত অনেক সকালে বাজার হয়, অনেক মানুষ হয়, সমাগম হয়। দূর দূরান্ত বাজার, ওখান থেকে পাইকারি নিয়ে অনেক দূর দূরান্ত মানুষ নিয়ে ব্যবসা বাণিজ্য করে। তো এটার লাগি আমরা অত্র এলাকায় বৃহত্তর টুকর বাজার বলা হয়, সিলেটর প্রাণকেন্দ্র। তো সবাই এখান দূর দূরান্ত থেকে আসে বাজার কেনার জন্য, বালা পায়, বুঝছেন নি? অন্য অন্য বাজার থেকে তুলনাবিহীন আমরার বাজার হলো উন্নত। টুকর বাজার হইলো গিয়া ঐতিহ্যবাহী বাজার। এখানে সব সময় সবটা মিলে, শাক সবজি সবটা বালা মিলে, টাটকা মিলে। এখানে এলাকার তারা চাষ করে, এর লাগি টুকর বাজার আওয়া। টুকর বাজার মাছ হইলো গিয়া লোকাল মাছ, এখানে বালা মাছ, টাটকা মাছ মিলে। তা অনেকে আয় টুকর বাজার আইয়া বাজার হাট করে, বিভিন্ন জায়গা থেকে আইয়া তারা বাজার করে। বালা। এটা বর্তমানে আছে আপনার ডলার মাল, মাছ বাজারর। লালি শাক বেচলাম 15 টেকা, বউবাগলি বেচলাম 20 টেকা, টেংরা বেচলাম 20 টেকা, মিষ্টি কদু বেচলাম 25 টেকা। খুব বালা বাজারে গেলে মাল, চতুর্দিকে যাই গেলে মাল। ফজরর টাইমে গেলে প্রচুর মাল উঠে। টাউনে, সুনামগঞ্জ, সিলেটে, ছাতকে, চতুর্দিকে পাঠিয়ে যায় মাল। টুকর বাজারর বয়স কত হইব? বয়স তো প্রায় 48 হইব। 7 দিন পরে বাজার দিছি। আর আপনি কত বছর ধরে ব্যবসা কররা? আমি তো 12 বছর ধরে করাম। এক জায়গাত? ওই জায়গাত। বিক্রি কি কিলা অর বাবা? মোটামুটি 5-7 হাজার, 10 হাজার টাকা বিক্রি হয়। আলহামদুলিল্লাহ, ভালা আছো? আল্লাহ চালাই। তো আমি মাছ কিনছি, কই শাক কিনছি, বাজার আমরা টুকর বাজার ইগু। টুকর বাজারর শাকসবজি কিতা স্থানীয় না বারা? স্থানীয় বাজার, স্থানীয় লোকাল মাল ইটা আমরা। জি। টুকর বাজার কিতা কিতা পাওয়া যায়? সব কিছু পাওয়া যায়, কোনো কিছু না পাওয়া যায় না, সবটাও মিলে। সকাল 6টা থাকিয়া সারা দিন মিলে। মাছ সকালে এখানে। অফারে আছে বেশি। তা তো দশা আছে, বাইয়ার পার আছে, অনতপুর আছে, ও মিরগাঁও আছে, ওলা বিভিন্ন গাঁও আছে, আপনার তিলকপুর আছে, ফুলকুচি আছে, ও তেরা, গালমসার। পুরানা বাজার, বুঝছেন, টুকর বাজার মনে করেন লোকাল মাল বেশি মিলে, মাছ, মাংস, তরকারি, এটা লোকাল এলাকা থেকে আয়। তেমন লোকাল মাল ছাড়া তো মালও মিলে না। আর টুকর বাজার খুব পুরানা বাজার, নাম হিসাবে মনে করুক্কা সুনামগঞ্জর রোডের টুকর বাজার মনে করুক্কা খুব ঐতিহ্যবাহী টুকর বাজার। এগুলার মাঝে মনে করুক্কা লোকাল সব কিছু মিলে, সাথে মনে হয় নিত্য প্রয়োজনীয় যা মাল আছে সবগুলোও মিলে। সেখানে মনে করুক্কা মোটামুটি ভালোও আছে, চলে, আল্লাহর রহমতে সবও খুব ভালো আছে ব্যবসা বাণিজ্য অবস্থা। দর্শক, আমরা এখন আছি টুকর বাজারর মাছ বাজারো, আর আপনারারে দেখাইমু অনর মাঝে জিতা জিতা তাজা তাজা মাছ মাইনষে কিনে লইয়া যায় এবং এই মাছগুলা বাজারো আয় খান্দা কাছে থাকি। সব জাতি মাছ পাওয়া যায়, গোয়াল, গাগর, হাবিয়া, সব জাতি মাছ আছে। জি বাজার থাকি আয়, লামাজি থাকি আয়, সব জায়গা থাকি আয়, বিভিন্ন কোয়ালিটির জায়গা থাকি আয়। হ্যাঁ, গাঙ্গো মাছ উঠে, সন্ধ্যার সময় উঠে। জি, ভালা হয়, মোটামুটি ভালা হয়, ভালা হয়। গোয়াল লোকেল, রুই আছে লোকেল, গুলশান টেংরা আছে লোকেল, ও আছে আর আপনার কতটা ঘাঘর, গোয়াল, গনিয়া লোকেল মাছ, বুঝছইন নি? সম্পূর্ণ লোকেল, দুই হাজার আছে মনে করা ফিশারি। ও তো ওটা বেচিরাম, গোয়াল বেচিরাম 800 টাকা কেজি, বড় গোয়াল, ইটা 1.5 কেজি সাইজর গোয়াল। গুলশা টেংরা বেচিরাম, গাঙ্গর গুলশা টেংরা, ইটা আপনার 750 টাকা, 700 টাকা বেচিরাম কেজি, 700 টাকা বেচিরাম কেজি আপনার। রুই আছে আপনার দেশি রুই, 450 টাকা কেজি বেচিরাম। আলহামদুলিল্লাহ, টুকর বাজারর ঐতিহ্যবাহী, যথেষ্ট ঐতিহ্য আছে, আল্লাহর গুণ করলে। টুকর বাজার মনে করা দূর দূরান্ত থাকি মানুষ আয়, প্রায় সুনামগঞ্জ থাকি মানুষ, ওই কমিনগঞ্জ থাকি মানুষ আয়, ইবা আপনার হামাল বাজার থাকি মানুষ আয়, ইবা আপনার শিবর বাজার থাকি মানুষ, বিভিন্ন জাগার মানুষ আয় মনে করা টুকর বাজার। টুকর বাজার ঐতিহ্যবাহী বাজার, ঠিক আছে। লোকেল আছে, লোকেলর দাম একটু বেশি, বেশি অইলে মনে করউক্কা কাস্টমারর পড়তায় পড়ের না। তে আমরার কিচ্ছু করার নাই এখন এই মুহূর্তে। বর্তমানে লোকেল মাছর দাম বেশি। বাজার সবসময় ফ্রেশ মাছ মিলে ইনোর মাঝে, আর টাটকা টাটকা মাছ মিলে। দূর দূরান্ত থাকি আয়, গাঙ্গর মাছ, বিলের মাছ, গাঙ্গের মাছও আয়। খুব ভালো ভালো মাছ আছে বাজারো। মাছ লওয়াত আইয়া আরো বিপদো দেখরাম। দিন মজুরি খাইতো কিলা, বাঁচতো কিলা। মাছর দাম দেখি কমেও না। দাম কম না, মাছর দাম আগুন। আত দেওয়া যার না মাছো। দেখউক্কা আপনারা আত দিয়া। আপনারা ক্রেতা সাজিয়া যাউক্কা, দেখবা না। গিয়া মাছর দাম করউক্কা তো বুঝবা। আতো আগুন লাগি যায় মাছর দামে।